한 달 이상 앞서가는 봄날씨에 서울에도 벚꽃이 개화했습니다. 봄꽃 구경가기 좋은 요즘인데요. 맑고 다소 더웠던 오늘과 달리 내일은 하늘빛이 흐려지고요. 충청과 남부지방에는 비가 내리면서 고온 현상이 주춤하겠습니다. 내일 서울 낮기온 15도로 오늘보다 6도가량 낮아지겠습니다. 비는 내일 아침에 남해안과 제주도를 시작으로 낮에는 남부, 또 밤에는 충청 남부와 강원 동해안에도 비가 오겠습니다. 예상되는 비의 양, 경남과 전남 해안, 또 제주도의 최고 40mm, 그 밖의 충청과 남부지방 곳곳에도 5에서 20mm가 예상됩니다. 비가 내리면서 건조함도 많이 해소되겠습니다. 서울 등 중북부지방은 낮 동안 빗방울이 떨어지는 곳 있겠고 종일 흐리겠습니다. 내일은 미세먼지 걱정 없겠는데요. 다만 수도권은 오전까지 일시적으로 농도가 높아지는 곳이 있겠습니다. 내일 아침 기온 오늘보다 2도에서 5도가량 높겠습니다. 서울이 9도, 청주 10도, 울산은 12도로 시작하겠고 낮부터는 곳곳에 비가 내리면서 기온이 크게 오르지 못하겠는데요. 서울이 15도, 대전 17도, 대구 15도로 예상됩니다. 비는 월요일인 모레 아침에 그치겠고 이후 당분간 맑고 따뜻한 날씨가 계속되겠습니다. 수요일과 목요일에는 제주도와 경남 지방을 중심으로 봄비가 내릴 전망입니다. 지금까지 날씨정보였습니다.